I'm a bad boy. ఏంటి డ్రైవరా సెక్యూరిటీయా? ఫ్యాక్టరీ మేనేజర్. ఓ కంగ్రాట్స్. నువ్వు వెళ్ళిన పని త్వరగా ముగించుకొని బయటపడే మార్గం చూడు, లేదా పోలీసులే వెతుక్కుంటూ వస్తారు. బ్లాక్మెయిల్ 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 టార్చర్ చేస్తున్నా. మనం చేయకపోయేది మామూలు విషయం కాదు. ఇప్పుడే కదా జాయిన్ అయ్యాను. ఐ నీడ్ సమ్ టైం. ఓకే మై డియర్, టేక్ యువర్ టైం. బాయ్. I'm a bad boy. మరణం నే లెక్క చెయ్యరా ధైర్యం, నా ఇంటి తలుపురా డబ్బే, నా శ్వాస చూడరా శ్వాస చూడరా. అవరే నా సీక్రెట్ లాక్కురా చట్టం, దాని చుట్టే చేరురా కొడితే నీ పుచ్చి పగులురా రెచ్చిపోకురా. రాజా నే రాజా నే రాజా, రాజా నే రాజా నే రాజా. నచ్చిన అది నాదలే, మరి మెచ్చిన దరి రావలే. పడగొట్టుటే పందం కట్టిన, ఇక కష్టమే తొడగొట్టినా. ఇడియట్, నీతో కలిసి పనిచేసే అమ్మాయి మీద చేయేస్తావా? పోరా. చెయ్యి నరికేసి ఉండాల్సింది, అప్పుడే ఇంకొకరి మీద చెయ్యి వేయాలని అనుకో. అందులో ఆ అమ్మాయి లైఫ్ ఇన్వాల్వ్ అయి ఉంది, అందుకే వదిలేశా. నీది చాలా జాలి స్వభావం. ఎవరది అలా అలా ఒక మంచల్లి కమ్ముకొచ్చే, ఎవరది అలా అలా చిరు సందళ్ళు మోసుకొచ్చే, మనసింటూ తేలికై తన వెంట పోయరా. మౌనంగా మాయ చేసి జారుకోకురా. గడియారంలో ముళ్ళు మాదిరి నిన్నే చూస్తూ గడిచిపోనిరా. అంతటా అతని ఇంతకీ ఎవరో మనసు గూగులాయనే. ఉషా అమ్మా, వాషింగ్ కి బట్టలు వేస్తున్నాను. అలాగే అమ్మా. I'm a bad boy. సుభద్ర ఎవ్రీ వీకెండ్ లక్ష్మి ఫ్యామిలీతో మసనగుడి గెస్ట్ హౌస్ కి వెళ్తుంది. I'm a bad boy. అక్కడే 2 రోజులు ఉంటుంది. ఆ గెస్ట్ హౌస్ దగ్గర సెక్యూరిటీ ఉండడు. సైలెంట్ గా దాన్ని అక్కడే చంపే. I'm a bad boy. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.